హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బ్యాక్ RKN TECH యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇవాళ టాపిక్ వచ్చేసి మన మొబైల్ ఫోన్లో అయితే ఇన్కమింగ్ కాల్స్ వస్తూనే ఉంటాయి ఫ్రెండ్స్. అప్పుడు రింగ్ టోన్ అనేది మనము చాలా రకాల రింగ్ టోన్స్ అయితే సెట్ చేసుకొని ఉంటాం ఫ్రెండ్స్. అదే కాకుండా మన మొబైల్ ఫోన్లో అయితే మన పేరుతో అయితే రింగ్ టోన్ అయితే సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. మన పేరుతో కాకుండా మనకు నచ్చిన పేర్లతోనైనా మనము సెట్ చేసుకొని అయితే ఇన్కమింగ్ కాల్స్ అనేది రింగ్ టోన్ అనేది అయితే సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. అది ఏ విధంగా సెట్ చేసుకుంటాను అనేది తెలుసుకునే ముందు మన ఛానల్ని ఒకసారి లైక్, షేర్, సబ్స్క్రైబ్ అయితే చేయండి ఫ్రెండ్స్. సో టాపిక్లోకి వెళ్ళిపోదాం ఫ్రెండ్స్. దీని గురించి అయితే ఒక చిన్న అప్లికేషన్ అయితే మీరు డౌన్లోడ్ చేసుకోవాల్సి వస్తుంది ఫ్రెండ్స్. ఆ అప్లికేషన్ పేరు అయితే నేను వీడియో మధ్యలో అయితే నేను మీకైతే అనౌన్స్ చేస్తాను. అది కాకుండా మీరైతే నేను కింద డిస్క్రిప్షన్తో అయితే లింక్ ఇస్తాను. అక్కడ నుంచి అయితే మీరు డౌన్లోడ్ చేసుకొని అయితే మీరైతే క్రియేట్ చేసుకోండి ఫ్రెండ్స్. సో టాపిక్లోకి వెళ్తే ఫ్రెండ్స్, యాప్ అయితే ఓపెన్ చేసినప్పుడు అయితే ఇంటర్ఫేస్ అయితే ఈ విధంగా ఉండబోతుంది ఫ్రెండ్స్. సింపుల్గా ఇక్కడ కంటిన్యూ అనే బటన్స్ అయితే మనం క్లిక్ చేసుకోవాలి. కంటిన్యూ అనే బటన్ అయితే మనం క్లిక్ చేసుకున్న తర్వాత ఇక్కడైతే సింపుల్గా ఇంటర్ఫేస్ అయితే ఈ విధంగా ఉంటుంది ఫ్రెండ్స్. ఇక్కడ సింపుల్గా మనం అయితే స్టార్ట్ బటన్ ఎంట్రీ చేసిన తర్వాత మనకు ఓపెన్ చేసినప్పుడు అయితే ఈ విధంగా ఉన్నప్పుడు అయితే మనము ఇక్కడ న్యూ అనే బటన్స్ అయితే మనం సెలెక్ట్ చేసుకోవాలి ఫ్రెండ్స్. న్యూ అనేది సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ కొన్ని పర్మిషన్స్ అయితే మనం అలో చేయాల్సి వస్తుంది ఫ్రెండ్స్. పర్మిషన్ అలో చేసిన తర్వాత ఈ విధంగా ఓపెన్ అయిన తర్వాత మనము ఇక్కడ కనిపిస్తున్న ఇంటర్ఫేస్కి అయితే చాలా ఒకసారి చూడండి ఫ్రెండ్స్. ఇక్కడ మనకు ఇన్కమింగ్ టెక్స్ట్ అనేది అయితే పేరు అయితే యాడ్ చేయాలి ఫ్రెండ్స్. అంటే మనము ఫస్ట్లో మనం బిగినింగ్లో అంటే నీ నేము హాయ్ అనే, లేకపోతే ఇంకా మిస్, మీ డాక్టర్, డియర్ అనేది అయితే మనం సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. అంటే హే రాజు, హే సురేష్ అన్నట్టు మనం అయితే ఫస్ట్ అయితే మన ఇక్కడ ఏదనేది సెలెక్ట్ చేసుకోవాలి ఫ్రెండ్స్. ఎక్స్క్యూజ్ మీ అనేది అయితే నేనైతే సెలెక్ట్ చేసుకుంటున్నాను ఫ్రెండ్స్. ఇక్కడైతే నా పేరు రాసేస్తున్నాను ఫ్రెండ్స్, DDU సిద్ధు అని రాసేసి దాని తర్వాత ఇక్కడ వచ్చేసి అంటే నెక్స్ట్ మనము అంటే ప్లీజ్ ఆన్సర్ యువర్ ఫోన్ అనేది అయితే నేనైతే సెర్చ్ చేసుకుంటున్నా. అలా కాకుండా యువర్ ఫోన్ ఈజ్ రింగింగ్ అని అయితే ఏదైనా మనం సెలెక్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. మీకు నచ్చింది అయితే మీరు సెర్చ్ చేసుకొని అయితే ఇచ్చేయండి ఫ్రెండ్స్. నేనైతే ఆన్సర్ యువర్ మొబైల్ అనేది అయితే నేను సెట్ చేసుకుంటాను ఫ్రెండ్స్. ఈ విధంగా మనం టోటలీ సెట్ చేసుకున్న తర్వాత మనము దీన్ని అయితే మనం సేవ్ చేసుకుని సెట్ చేసుకోవచ్చు. ఇన్ కేస్ సేవ్ చేసుకొని అక్కడ నుంచి అయితే మనము ఏ విధంగా అనేది చేసుకోవచ్చు. సేవ్ అనేది అయితే ఇక్కడ క్లిక్ చేసుకోవాలి ఫ్రెండ్స్. సెలెక్ట్ చేసుకున్న తర్వాత అయితే మనకు ఇక్కడ రింగ్ టోన్లో వచ్చేసి మనము రింగ్ టోన్ అయితే ఉంటుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇక్కడ రింగ్ టోన్ అయితే మనం ప్లే చేసుకొని అయితే చూడొచ్చు ఫ్రెండ్స్. Please answer the phone. Excuse me, Sidhu, please answer the phone. చూడండి ఫ్రెండ్స్, Excuse me, Sidhu, please answer the phone. ఈ విధంగా మనము చాలా రకాల డిఫరెంట్గా ఈ విధంగా మనకు చాలా రకాలుగా మనం అయితే రింగ్ టోన్ అనేది సెట్ చేసుకొని వేరే వాళ్ళకైతే మనం అట్రాక్ట్ చేయొచ్చు ఫ్రెండ్స్. సో ఈ విధంగా మీరు కూడా సెర్చ్ చేసుకోవాలనుకుంటే మాత్రం ఈ యాప్ని అయితే మీరు డౌన్లోడ్ చేసుకొని ఇక్కడ నుంచి అయితే మీ పేరుతోనే రింగ్ టోన్ సెట్ చేసుకొని అయితే మీరు యూజ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలాంటి ఇంట్రెస్టింగ్ వీడియో గురించి అయితే నా ఛానల్ని లైక్, షేర్, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్ ఫ్రెండ్స్. జై హింద్.